하이 갸릉, 오늘은 목소리가 또랑하게 있는 리딩 사운드입니다. 제가 오늘 우리 갸릉이들에게 읽어줄 곡은요, 잔나비님의 투게더라는 곡입니다. 이 곡은 제가 요즘 재밌게 보고 있는 무빙이라는 드라마에서 제가 알게 됐는데요. 가사는 시적인데, 또 노래는, 음률은 굉장히, 뭐랄까, 기분 좋고 몽환적인 그런 느낌이 들길래 곡을 찾아봤습니다. 그리고 가사를 잘 보니까 뭔가 전하고 싶은 말을 가사에 정말 하나하나 꾹꾹 담아서 적은 것 같다라는 생각이 들었어요. 그래서 우리 갸릉이들에게도 제 마음을 꾹꾹 담아 전해보고자 하는 의도로 이 곡을 고르게 되었습니다. 그럼 우리 갸릉이들 쉬면서 들어주세요. 읽겠습니다. 몇 달은 품던 그 말로 멋진 옷을 지어 입곤 텅빈 방에 누워 또 잠이나 잤지. 이름도 모르는 꽃에 내 멋대로 붙여본 꽃말. 손대지 말아요. 그저 눈으로만 바라봐요. 나는 너의 음악이고 그런 마음 한 줄이야. 때가 되면 내 마음에 시퍼렇게 남을 거야. 오, 기다림은 저 별의 빛. 우주를 건너는 다름. 너에게 하고픈 말은 하루에 반씩 접어 몇밤더 지새우면 달까지도 간대. 천 번을 접어야지만 하게 되는 슬픈 사연. 천둥 같은 한숨 타면 너의 곁에 닿으려나. 나는 너의 음악이고 그런 마음 한 줄이야. 때가 되면 내 귓볼에 찬란히 매달릴 거야. 오, 기다림은 저 별의 빛, 우주를 건너는 다름. 오, 기다림은 저 별의 빛. 오, 입맞춤은 아득한 꿈. 머나먼 우주를 건너, 너는 나의 메아리고, 그런 마음 한 줌이야. 때가 되면 내 마음에 축제처럼 열릴 거야. 오, 기다림은 저 별의 빛, 우주를 건너온 그 한달음. 우리 갸릉이들, 저도 우리 갸릉이들에게 전하고 싶은 마음이 참 많은데요. 전할 때마다 어떻게 전해야 잘 전해질까 고민하게 되고, 무슨 말을 해야 오해가 없을까 고민하게 되고,
고민하다 늦어지기도 하고, 그런 신중하다 못해 느려터진 성격을 갖고 있어요. 우리 갸랭이들 중에도 그런 갸랭이가 있을 것 같은데, 이 노래로 공감하는 시간이 됐길 바랍니다. 갸랭이들, 천천히 푹 자요. 굿밤.